అఖిల్ భారతీయ విద్యార్థి పరిషత్ మహిళా శాఖ ఆధ్వర్యంలో ఏదైతే మన బైంసాలో ఉన్నటువంటి స్థానిక విద్యా సంస్థలు, ప్రైవేట్ అండ్ కార్పొరేట్ విద్యా సంస్థలు అధిక ఫీజులను వసూలు చేయడం జరుగుతుంది. ప్రభుత్వ నిబంధనలను ఉల్లంఘించి అధిక ఫీజుల పరీక్ష ఫీజులను వసూలు చేయడం జరుగుతుంది. ఈ తల్లిదండ్రులపై భారం పడడం జరుగుతుంది. అలాగే మన బైంసాలో ఉన్నటువంటి కార్పొరేట్ విద్యా సంస్థలు ఆల్ఫోర్స్ గాని, నారాయణ గాని ఆదివారం రోజున అదనపు తరగతులను నిర్వహించడం జరుగుతుంది. దీనిపైన వెంటనే చర్యలు తీసుకోవాలని ఎంఈఓ గారికి ఎన్నిసార్లు చెప్పినా కూడా, ఎన్నిసార్లు పలుమార్లు వినతి పత్రం ఇచ్చినా కూడా, ఎన్నిసార్లు వివరించినా కూడా అతను నిమ్మకు నీరెత్తులాగా పట్టించుకోవడం లేదు. అలాగే ఈ రోజు మన స్థానిక సబ్ కలెక్టర్ సార్ గారికి వినతి పత్రం ఇవ్వడం జరిగింది. అలాగే ఈ విద్యా సంస్థలపై వెంటనే చర్యలు తీసుకోవాలని, అలాగే ప్రభుత్వ నిబంధనలు ఉల్లంఘించి ఏవైతే విద్యా సంస్థలు వాళ్ళు అదనపు తరగతులు నిర్వహిస్తున్నారో వారిపై వెంటనే చర్యలు తీసుకోవాలి. అలాగే ఎంఈఓ సార్ పైన కూడా వెంటనే చర్యలు తీసుకోవాలని సబ్ కలెక్టర్ గారికి వినతి పత్రం ఇవ్వడం జరిగింది.